안녕 얘들아. 다시 만나서 반가워. 오늘은 의외식 토론 수업을 할 거예요. 의외식 토론이란 우리가 생활 속에서 꼭 지켜야 할 규칙이나 약속에 대해 생각해보고 토론하는 토론법이에요. 친구들의 생각을 마음껏 이야기해 주세요. 정답은 없어요. 우리 같이 재밌게 토론해 보아요. 우리 친구들 재채기 때문이에요. 동화 기억나지요? 아이들이 카트를 타는 이유는 무엇인가요? 카트를 타고 있는 친구들을 보면 어떤 생각이 드나요? 카트를 타면 무엇이 좋은가요? 카트를 타면 불편한 점은 무엇일까요? 오늘 토론 주제는 마트에서 카트에 타도 돼요 라는 주제예요. 우리 친구들 자신의 생각을 큰 소리로 자신 있게 말해보기로 해요. 안녕, 나는 여당팀 파란 부엉이야. 우리 친구들 중에서 마트에서 카트에 타도 돼요 라고 생각하는 친구들은 찬성인 나에게 와줄래? 안녕 얘들아, 난 야당팀 빨간 부엉이야. 나는 반대팀이란다. 마트에서 카트에 타면 안 돼요 라고 생각하는 친구들은 반대팀인 나에게로 오면 돼. 반가워 친구들아. 나는 청중팀인 노란 부엉이야. 지금은 알쏭달쏭해요. 여당팀과 야당팀의 이야기를 잘 듣고 투표로 결정할래요 라는 친구들은 청중팀인 나에게 와주면 돼. 자, 토론 노래를 부르고 이동해 보세요. 토론할 때 지켜야 할 3가지 약속을 따라해 보자. 첫 번째 약속, 경청. 친구들이 이야기할 땐 잘 들어요. 두 번째 약속, 배려. 순서대로 말해요. 세 번째 약속, 소통. 이유는 한 가지씩 말해요. 찬성팀인 여당 친구들은 다 같이 큰 소리로 나를 따라해보자. 예, 저는 마트에서 카트에 타도 된다고 생각합니다. 왜냐하면 반대팀인 야당 친구들은 다 같이 큰 소리로 나를 따라해보자. 아니요. 저는 마트에서 카트에 타면 안 된다고 생각합니다. 왜냐하면 우와, 우리 친구들 자신의 생각을 너무너무 잘 말해주었어. 자, 그럼 우리 청중 친구들은 투표용지를 준비해줘. 청중팀 중에서 마트에서 카트에 타도 돼요라는 친구들은 찬성인 여당팀에, 마트에서 카트에 타면 안 돼요라는 친구들은 반대팀인 야당팀에 투표를 하면 돼. 우리 친구들 다 같이 큰 소리로 하나, 둘, 셋 외쳐줄래? 하나, 둘, 셋. 저는 라고 생각합니다. 라고 투표합니다. 왜냐하면 친구들, 오늘 너무너무 재미난 의외식 토론을 해보았어요. 우리 친구들 생각이 같을 수도 있고 다를 수도 있어요. 다른 친구의 생각이 나와 다르더라도 서로의 생각을 존중해주세요. 그리고 단 한 표의 의견이라도 친구의 생각을 존중해주세요. 오늘 토론을 통해 우리 친구들이 정한 규칙과 약속은 잘 지킬 수 있도록 노력하기로 해요. 그럼 다음 시간에 키디모야와 또 만나요. 안녕!